ఇప్పుడైతే మీరు చూశారు కదా బ్యాక్గ్రౌండ్ ఇమేజ్ని అయితే మనమైతే బ్యాక్గ్రౌండ్ని అయితే కట్ చేసి మళ్ళీ మనం దీంట్లోనైతే బ్యాక్గ్రౌండ్ అయితే సెట్ చేయొచ్చు ఫ్రెండ్స్. మనమైతే యాప్స్ యూజ్ చేసుకొని మళ్ళీ మనం యాప్లో కట్ చేసుకొని మళ్ళీ ఇంకొక యాప్లోకి వచ్చి మళ్ళీ దాంట్లో బ్యాక్గ్రౌండ్ సెట్ చేసుకోకుండా మొత్తం మనం ఒకే దాంట్లో అయితే ఒక 2 నిమిషాల్లో అయితే మనము ఫోటోని అయితే ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఆ వీడియోని అయితే ఎలా ఎడిట్ చేయాలో ఈ వీడియోలో అయితే చూపిస్తాను. ఈ వీడియోని అయితే ఎండ్ వరకు చూడండి, ఓకేనా ఫ్రెండ్స్. ఇప్పుడు వచ్చేసి మనము గూగుల్లోకి వెళ్ళి గూగుల్ క్రోమ్ ఉంది కదా, క్రోమ్లోకి వెళ్ళి మనం అయితే రిమూవ్ బీజీ అని కొట్టండి. కొట్టిన తర్వాత మనకైతే ఫస్ట్ వెబ్సైటే వస్తుంది. వచ్చిన తర్వాత ఇక్కడైతే రిమూవ్ బీజీ అని ఉంది కదా, దీనైతే ఓకే చేసుకోండి. ఓకే చేసుకున్న తర్వాత మనకైతే ఇక్కడైతే కొద్దిగా పైకి వెళ్తే కనుక అప్లోడ్ ఇమేజ్ అనేది కదా, దాంట్లోకి అయితే వెళ్ళండి. వెళ్ళిన తర్వాత మనకైతే గ్యాలరీలోకి అయితే తీసుకెళ్తుంది ఫ్రెండ్స్. మనమైతే దీంట్లోకి వెళ్ళిన తర్వాత మనము ఫోటోని అయితే సెలెక్ట్ చేయాల్సి వస్తుంది, ఓకేనా ఫ్రెండ్స్. మనమైతే ఇప్పుడైతే ఫోటోని అయితే చూసుకుందాము, ఎక్కడ ఉన్నాయి ఫోటోలు, ఓకేనా. మనకి ఫోటో కావాలనుకుంటున్నామో ఆ ఫోటోని అయితే మనం దీంట్లో సెలెక్షన్ చేసుకొని మనం దాన్ని అయితే రిమూవ్ చేయొచ్చు ఫ్రెండ్స్, ఓకేనా. ఇప్పుడైతే నేనైతే ఇమేజ్లోకి అయితే వెళ్తున్నాను ఫ్రెండ్స్. నా ఇమేజెస్ అయితే వాట్సాప్లో ఉన్నాయి. నేనైతే ఇక్కడికి వెళ్ళి ఆ ఇమేజ్ని అయితే మీకు సెలెక్షన్ చేసి చూపిస్తాను ఎలా రిమూవ్ అవుతుందో. ఓకే ఫ్రెండ్స్, ఇప్పుడైతే నేనైతే ఇమేజ్ని అయితే ఓకే చేశాను. ఇప్పుడైతే మీరు చూడొచ్చు, ఇప్పుడైతే మనం చూడొచ్చు, ఇక్కడైతే ఇమేజ్ అయితే వస్తుంది, లోడింగ్ అయితే అవుతుంది. లోడింగ్ అయిన తర్వాత మనకైతే ఇమేజ్ అయితే బ్యాక్గ్రౌండ్ అంతా అయితే రిమూవ్ అయిపోతుంది. ఓకే ఫ్రెండ్స్, ఇక్కడైతే మీరు చూడొచ్చు బ్యాక్గ్రౌండ్ అయితే రిమూవ్ అయిపోయింది, ఓకేనా. మనకైతే దీనికైతే బ్యాక్గ్రౌండ్ అయితే మళ్ళీ సెట్ చేయాలనుకుంటే ఇక్కడ ఎడిట్ అనేది కదా, ఎడిట్ని అయితే ఓకే చేయండి. ఓకే చేసిన తర్వాత మనకైతే ఇక్కడైతే చాలా అయితే బ్యాక్గ్రౌండ్స్ అయితే ఆటోమేటిక్గా అవే తీసుకుంటుంది, ఓకేనా. ఇక్కడైతే మన కింద అయితే చూడొచ్చు, ఏది కావాలంటే అది మనం బ్యాక్గ్రౌండ్ అయితే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇప్పుడైతే నేను ప్రస్తుతానికి అయితే ఈ బ్యాక్గ్రౌండ్ అయితే సెట్ చేస్తున్నా. ఇక్కడైతే మీరు చూడొచ్చు, మనకి ఏదైతే సెట్ అవుతుందో ఆ బ్యాక్గ్రౌండ్ అయితే మనం చూసుకోవచ్చు ఫ్రెండ్స్. ఇక్కడైతే మనకైతే చాలా బ్యాక్గ్రౌండ్స్ అయితే ఉన్నాయి, ఇక్కడ చూడండి. ఇక్కడైతే మీరు చూడొచ్చు, ఇక్కడైతే బ్యాక్గ్రౌండ్ అయితే సెట్ చేసాము. మనకు ఒకవేళ ఇది వద్దనుకుంటే మనము దీనికి ఏదైతే సెట్ అవుతుందో ఆ బ్యాక్గ్రౌండ్ అయితే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. చూద్దాము, ఇంకా ఇక్కడైతే చాలా ఉన్నాయి బ్యాక్గ్రౌండ్స్. ఓకే ఫ్రెండ్స్, మనమైతే ఇప్పుడైతే ఒక బ్యాక్గ్రౌండ్ అయితే సెట్ చేశాను. ఇక్కడైతే మీరు చూడొచ్చు. చేసిన తర్వాత మనమైతే కొద్దిగా అయితే కిందికి వచ్చినామంటే మనమైతే ఆ ఫోటోకి అయితే ఇక్కడ బ్లర్ పెట్టుకోవాలంటే బ్లర్ అయితే పెట్టుకోవచ్చు, ఓకేనా ఫ్రెండ్స్. బ్లర్ వద్దనుకుంటే మనము మామూలుగా పెట్టుకోవచ్చు, లైట్ బ్లర్ ఉంటుంది. మనకి ఏమో వద్దనుకుంటే నార్మల్గా ఫుల్ ఇమేజ్ అయితే పెట్టుకోవచ్చు. పెట్టుకున్న తర్వాత మనమైతే పైకి వచ్చిన తర్వాత ఇక్కడైతే డౌన్లోడ్ అనేది కదా, డౌన్లోడ్ అయితే క్లిక్ చేయండి. క్లిక్ చేసిన తర్వాత మనకైతే మళ్ళీ ఆ ఇమేజ్ని అయితే ఎక్కడ డౌన్లోడ్ చేసుకోవాలని చెప్తుంది. ఇక్కడ చూడొచ్చు డౌన్లోడ్ ఇమేజ్ అనేది కదా, దీని అయితే ఓకే చేయండి. ఓకే చేసిన తర్వాత మనకైతే ఇమేజ్ అయితే ఇలా అయితే డౌన్లోడ్ అయిపోతుంది ఫ్రెండ్స్, ఓకేనా. మనమైతే గ్యాలరీలోకి వెళ్ళి మన ఇమేజ్ని అయితే చూసుకోవచ్చు, ఓకేనా ఫ్రెండ్స్. ఇలా అయితే మీ బ్యాక్గ్రౌండ్ని అయితే కట్ చేసి 1 నిమిషంలో అయితే మీ ఇమేజ్ని అయితే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇంకా లేదనుకుంటే మీరు
మీ దగ్గర బ్యాక్గ్రౌండ్స్ అయితే ఉంటే కానీ ఇక్కడైతే సెలెక్ట్ ఫోటో అని ఉంది కదా, దీంట్లోకి వెళ్ళి మీరు బ్యాక్గ్రౌండ్ అయితే సెలెక్ట్ చేసుకొని ఆ బ్యాక్గ్రౌండ్ అయితే సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకేనా? సరే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నా. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, అలానే షేర్ చేయండి, తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.